안녕하세요. 아유, 예뻐졌네. 얘는 똥도 한번 진찰해보자고. 네. 4월 며칠에. 맞아. 잡음이 좀 있어갖고, 그때. 네. 그래서 잡음이 계속 있으면 심장 초음파를 봐야 돼요. 의사 선생님들이 모델급이라고. 근데 확실히 애기 딱 데리고 가잖아요. 그러면은 뭐 하다가도 반응들이. 우리 애들이 예쁘잖아요. 네, 맞아요. 네. 진짜 객관적으로 예뻐요. 청진쯤 하고 만약에 잡음 들리면 제가 말씀드리고 네. 초음파 좀 볼게요. 네. 자, 잠깐만 여기 계세요. 누구냐 너? 이거 원장님 좋아하면 해요. 편해하진 않고요. 네. 얘가 더 예쁘다며 기분이보다. 죄송해요. 얘는 지금 1년 됐잖아요. 네. 양가요. 근데 지금 한 번도 경련 없었죠? 경련은 안 하는데 가끔가다 이렇게 움찔움찔은 해요. 정확하게 모르고. 네. 그게 한번 체크를 해보세요. 한 달에 2번 있었다. 대충. 근데 그게 조금씩 줄고 있다. 이것만 좀 체크하시면 될 것 그럼 같아요. 계속 약을 받으러 와야 되겠네요. 네. 원장님 근데 간질이 있으면 사람 같은 경우에는 마사지 하면서 조금 풀어주잖아요. 네. 보통 경련 있을 때에서 보호자가 뭐 아시겠지만 눈을 이렇게 지그시 눌러주는 걸로 경련이 좀 빨리 멎을 수 있어요. 그 보여주실 수 있나요? 제가요? 엄청 싫어하지. 알았지. 이거 봐. 일로 와. 알았죠. 이거 봐, 나이스잖아. 가면 딱 안겨 있어. 가자. 아유. 먹지, 이제? 엄청 귀엽지? 참. 이거 봐, 클로 저거. 무섭지? 이 집 강아지 다 이뻐요. 사실. 근데 개인적으로는 제 취향은 이 취향. 이렇게 안으시고 눈을 살짝 가려준 다음에 이렇게 지그시 눌러줍니다. 이렇게 뒤쪽으로 이렇게. 이게 다 비슷하게 생겼지만 조금씩 되게 달라요. 근데 손을 계속 아직도 빨아가지고 잉크 이리 봐봐. 미키 기다려. 괜찮아. 다 빨갛구나. 괜찮아. 스탑. 그러면 소독약, 하고 연고, 예. 그 정도 먹는 하세요. 약은 안 주고요. 먹는 약을 먹으면 빠르긴 한데 아주 심하진 않거든요. 근데 이거를 빨아먹잖아요, 약을. 네. 얇게 바르고 안고 계셔야 돼요. 10분 정도. 10분. 예, 얇게 바르고. 예, 그러니까 뭐 TV 보실 때 얇게 바르고 이렇게 안고 계시면 돼요. 예. 그리고 잘 이제 코를 엄청 심어놓어요. 나이가 조금씩 들면서 코골이가 생기거든요. 강아지들도. 근데 이게 코 막혀서 그런 거 아니에요? 코 막히면은 이런 걸 많이 해요. 그런 거는. 그죠? 그럼 코 막힘 때문이 아니라 이 후두 쪽, 후두 쪽 살이 좀 늘어나면서 공기 흐름을 좀 방해해서 코골이가 많이 생겨요. 젊은 애들보다는 나이 든 애들이 더 많거든요. 근데 얘 지금 8살 됐나? 그죠. 그러니까 좀 빨리 오면은 그럴 수 있어요. 근데 그냥 뭐 코 고는 정도야 이러면은 좀 무시하라고 하는데 보통은 이런 것들을 확인하려면 마취가 필요해요. 왜냐면 저희가 눈으로 지금 후두를 다 관찰해야 되는데 사람이 혀 내밀어 보세요 하면 다 하잖아요. 그러니까 이제 마취 없이 이렇게 다 눈으로 보는데 강아지는 가만히 있지 않아서 이 후두 관찰이 어려워요. 마취 없이. 그러니까는 마취를 해야 되는 검사들은 진짜 꼭 해야 되는 애들만. 그래서 그거는 좀 지금 코골이가 심해졌다고 하니까 갈수록 심해지면 좀 얘기를 해주세요. 강아지들도 호흡 기관이 살을 빼면은 코 고는 게 없어질 수 있어요. 똑똑하네. 근데 이 선생님 너무 질문을 계속 잘하시죠. 네, 질문도 잘하고 똑똑해요, 사람이. 보기와 다르게 똑똑한데 그래서 이게 결과적으로는 당연히 한정된 공간인데 살이 찌면 이렇게 좁아질 거잖아요. 그러니까 당연히 살을 빼는 게 도움이 되는데 마른 아이들도 그럴 수 있다는 건 구조의 변화가 생겼다는 거니까 지금 민키 같은 경우는 살찐 애가 아니란 말이에요. 그죠? 있었어요, 좀. 이게 있어요. 그러면 저도 뚱뚱한 거예요. 그래서 보통은
최근에 체중이 늘었다. 그러면은 체중을 좀 빼보세요. 이런 것도 방법일 수 있죠. 날카로운 게 있죠. 가겠습니다. 네. 그래요. 좀만 계세요. 네. 네.